아멘. 2020년도 이제 2, 3주밖에 안 남았습니다. 2020年も残り2、3週となりました。 한 해를 보내면서 가장 하나님께서 이제 금년에 주실 모든 축복을 마무리하는 그런 은혜를 주실 줄 믿습니다. 1年を終える中で今年最後を締めくくる大きな恵みを神様がくださると信じます。 이 신명기는 모세 5서 중에서 5경 중에서 마지막에 해당하는 신명기입니다. この新明記はモーセ5書の中で最後の巻にあたります。 어떤 면에서 모세 5서 5경의 그 결론입니다. ある意味モーセ5書の結論と言えます。 너희들이 이제 가나안 땅에 들어갈 것이다. これからあなた方はカナンの地に入ります。 들어가는 것이 중요한 것이 아니라 가서 계속 그 축복을 누려야 하는데 그 축복을 누리는 방법이 이것이다 하고 가르쳐 준 것입니다. ですがカナンの地に入ることが重要ではなくて、そのカナンの地で祝福を味わい続けることが大事なんですが、その方法がこれであると教えてくださっています。 똑같은 의미로 우리가 구원받은 건 중요합니다. 同じく私たちが救われることも重要です。 구원받은 축복을 계속 지속하고 누리는 것이 중요합니다. ですが救われたからにはその救いの祝福を味わい続けることが大事です。 그게 더 중요한 것입니다. ある意味このことの方が重要で 네, す。 그래서 오늘 그 신명기 6장 이 말씀은 또 더 중요한 내용입니다. そしてですからこの新明記6章の御言葉はさらに重要な内容です。 자, 첫 번째 모든 응답을 모든 축복을 받는 비결이 6장입니다. すべての祝福を受ける秘訣がこの6章に書かれています。 6장의 내용이 칼렉스 말한다면은 오직 하나님 사랑하고 그분의 말씀에 순종해라. 그러면 모든 축복을 받는다 이 말씀입니다. この新明記6章の御言葉は神様を愛しなさい、そしてその御言葉に聞き従いなさい、そうすればすべての答えを受けますということが6章の内容です。 이것을 너만 아니라 네 자녀와 이 손자들에게도 알려라 이 このこ 말씀입니다. とをあなただけではなく、あなたの孫やその子孫たちにも教えなさい。 2절 3절 한번 읽겠습니다. では2節3節読みます。 곧 너와 내 아들과 내 손자들이 평생에 내 하나님 여호와를 경외하며 내가 너희에게 명한 그 모든 규례와 명령을 지키게 하기 위한 것이며 또 내 나를 장구하게 하기 위한 것이라. 이스라엘에 듣고 삼가 그것을 행하라. 그리하면 내가 복을 받고 내 조상들의 하나님 여호와께서 내게 허락하심과 같이 젖과 꿀이 흐르는 땅에서 내가 크게 번성하리라. それはあなたの一生の間、あなたもそしてあなたの子も孫もあなたの神主を恐れて、あなたの命じるすべての主の掟と命令を守るため、またあなたが長く生きることのできるためである。イスラエルを聞いて守り行いなさい。そうすればあなたは幸せになり、あなたの父祖の神主があなたに告げられたように、あなたは乳と蜜の流れる国で大いに増えよう。 또 6장 10절과 11절에 보면은 그 아브라함이 약속하신 그 땅에 들어가게 해서 네가 건축하지 않는 성읍을 얻고 네가 채우지 않는 좋은 물건이 가득 있는 집을 주고 또 네가 파지 않는 우물도 주고 또 네가 심지 않는 포도원과 감람나무원을 다 주겠다 이렇게 약속했습니다. そして6章の10節11節を見ると、このように主を愛し、そして主の言葉に聞き従う者に、あなたが建てていなかった家々、あなたが掘らなかった堀井戸、あなたが植えていなかったブドウ畑、オリーブ畑など、これらすべてをあなたに与えますと言われています。 또 8장 18절에 보면은 또 재물 얻을 능력, 아주 거부가 되도록 재물 얻을 능력까지 주시겠다 약속했습니다. さらに8章18節を見ると、富を築き上げる力まで、つまり経済を得る能力までくださると書かれています。 또 3절 다시 3절 보면은 네가 복을 받고 그러면 네가 복을 받고란 말이 있는데 また、もう一度3節を見てみますと、そうすればあなたは祝福され幸せになりというふうに書いてあるんですが、 이스라엘아 듣고 삼가 그것을 행하라. 그리하면 내가 복을 받고라고 써 있어요. 6章3節イスラエルを聞いて守り行いなさい。そうすればあなたは幸せになりとあります。 하나님을 사랑하고 하나님의 말씀을 순종하면은 복을 받는다 이거죠. 神様を愛して神様の御言葉に聞き従うと幸せになる、祝福があふれるということです。 우리 한국 성경은 복을 받고라고 나왔는데 일본어 성경은
시와세 행복이라고 기록됐어요. 韓国語の聖書では幸いを受けとあるんですが、日本語では幸せになりとありますね。 일본 성경이 더 좋게 해석을 했어요. この幸せになりの方が良いでしょう。 돈 많은 사람, 예수 하나님 말씀 안 듣고 하나님 사랑하지 않은데도 돈 부자 있어요. 確かに神様を愛してもいないし、御言葉に聞き従ってもいないけれども、お金持ちの人とかいま 오래 す。 사는 사람도 있습니다. 長寿する人もいま 그런데 す。 행복은 없어요. ですが幸せはありませ 그 ん。 행복은 하나님 사랑하는 사람, 하나님 말씀을 따라가는 사람만이 누리는 것입니다. 幸せは主を愛する人、また神様の御言葉に聞き従う人だけが味わうことができるものです。 이 복을 약속했습니다. この幸せを約束してくださいまし 사실입니다. た。そしてこれは事実です。 많은 사람들이 지금 살기 힘들다고 하죠. 今多くの人たちが苦しい思いをしています。 심지어 자살까지도 합니다. しまいには自殺までしています。 지금 그런 시대예요. 今そういう時代で 왜 す。 행복이 없고 살기 힘듭니까? どうして幸せではないし息苦しいのでしょうか。 이유를 말하는 거예요. その理由を教えています。 하나님 사랑하지 않으니까요. 神様を愛していないからです。 하나님 사랑하지 않으면 다른 것을 사랑하게 되어 있습니다. 神様を愛さないと人間は他のものを愛するようになっています。 돈을 사랑한다든지 お金を愛したり、 아니면 자기를 사랑한다든지 あるいは自分自身を愛したり。 이 디모데후서 3장에 보면은 말세 때면은 돈을 사랑하고 자신을 사랑하고 그렇게 된다고 말했습니다. 第二テモテ3章を見てみると、終わりの時代になると人々は自分を愛したり、金銭を愛したり、快楽を愛したり、そのようになっていくと書かれています。 쾌락을 사랑하고 世の楽しみを愛したり、 하나님보다 그런 걸 더 사랑한다. 神様よりもそういったものの方を愛します。 그래서 고통을 당하는 시대가 온다. ですからますます苦難の時代になると、 이유를 분명히 말했어요. 理由を明確に教えています。 하나님 사랑하지 않는 만큼 다른 걸 사랑해야 된다. 神を愛さないほど違う他のものを愛するようになります。 하나님 따라가지 않고 명령 따라가지 않는 만큼 다른 것을 하게 돼 있어요. 神様の御言葉に聞き従わないほど別の他のことをしていることになります。 영적으로는요. 하나님을 따라가느냐, 사탄을 따라가느냐 뿐입니다. ですから霊的には2つに1つで、神様についていくかサタンについていくかです。 사탄을 따라가니까 힘든 거예요. サタンについていっているので苦しいのです。 자살까지 합니다. 自殺までしてしまいます。 자살한다는 것은 사탄에게 내 몸을 드리는 것입니다. 自殺するということはある意味自分の体をサタンに捧げていることです。 저는 이번에 이제 자살 방지 이 유튜브를 빨리 만들고 싶습니다. 私はYouTube 放送局で早く自殺を止めるためのメッセージを伝えたいです。 하도 일본에 자살하는 사람이 많으니까 자살에 대한 그런 것이 많이 있어요. 今本当に自殺者が急増していますので、そういう自殺に対するいろんなコンテンツも出てきています。 근데 정확한 답이 없어요. ですがどれも本当の答えを教えてくれていません。 왜? 하나님 모르니까. なぜなら作っている人も神様を知らないからです。 해결책이 아니란 말이죠. 解決策にはならないわけです。 자살은 사탄에게 자기 몸을 드리는 것이다. 自殺はサタンに自分の体を捧げることです。 그게 자살입니다. それが自殺です。 그걸 안다면은 자살 않죠. このことを分かると自殺しないでしょう。 그렇게 말해주는 사람이 없다니까. でも誰も教えてくれる人がいません。 자살하는 것은 내가 자살하는 것은 내 몸을 사탄에게 바치는 것이다. 自殺することは自分の体をサタンに捧げてしまうことである。 그걸 안다면 누가 자살하겠어요? そのことを知ったら誰も自殺しないはずです。 사탄은 이렇게 사람을 속입니다. サタンはそうやって騙して人を滅ぼしていきます。 자살하면 다 끝나는 것처럼. 自殺すればこの目の前の苦しみから逃げられると思います。 살아있을 동안엔 쭉 자기 따라오도록 하다가 결국 자기까지 자기한테 몸까지 바치게 하는 것이 사탄의 전략입니다. ですがサタンは生きている間ずっと自分についてくるようにして苦しめて、そしてその体まで命まで取ってしまう。これがサタンの策略です。 그런데 젊은 사람들이 사탄을 얼마나 많이 따라가는지 몰라요. ですが今多くの若者たちがどんなにサタンについていっているか、 근데 사탄이라는 것도 몰라요. その正体がサタンだとも分かりません。 정말 이 세상이 그렇습니다. 今この世の中がそういうふうになっています。 하나님을 사랑할 것인가 사탄을 사랑할 둘 중에 하나뿐이에요. 神様を愛するかサタンを愛するか2つに1つです。 사탄을 사랑하고 따라가니까 자꾸 문제가 오고 고통스럽고 저주가 오는 것입니다. サタンを愛してついていっているのでどんどん苦しくて問題、呪い、災いが来て、そして非常に苦しい思いをしています。 이렇게 지금 코로나가 와서 살기 힘들다 하지만요, 진짜 하나님을 사랑하고 하나님 말씀 따라가면 이럴 때일수록 더 큰 행복이 오고 더 축복이 와요. 今コロナ禍によって苦しい思いをされている方が多いんですけれども、ですがこういう時代であればあるほど神様の子供は、神様を愛する者はますます祝福と答えを受けるように 더 なります。 행복하다니까요. もっとむしろ幸せです。 여러분 비가 많이 오는데
차 속에 들어가 보세요. 비 한 방울 안 맞습니다. 皆さんいくら大雨が降っていても車の中に入れば一滴も雨は当たりません。 분위기 좋은 이 기사단에서 딱 커피 한 번 해보세요. 또 비가 오니까 얼마나 좋은지 몰라요. 綺麗なカフェに行ってお茶をしていたらむしろ雨が降っていることがムードになるでしょう。 근데 비 맞는 사람은 정말 힘들죠. ですがそういう屋根がなく雨に打たれている人は苦しくてたまらないわけです。 예수 그리스도 안에 있으면요 모든 것이 더 행복 옵니다. 同じくイエス・キリストの中にいる者は問題があるほどもっと答えであり祝福があります。 모든 응답이 옵니다. すべてが答えとしてやってきます。 환경이 문제가 아니라 예수 그리스도 안에 있지 않고 예수님 사랑하지 않으니까 문제란 말이죠. ですからどういう環境であるかは重要ではありません。イエス・キリストの中にあるか、主を愛するか、それが重要であるわけです。 예수님 따라가지 않고 예수님 말씀 따라가지 않으니까 오늘 문제란 そして 말이죠. 神様の御言葉に聞き従わない、ついていっていないのでどんな環境であっても問題になってしまうわけです。 그 엄청난 비밀을 나만 알면 안 되죠. 자기 자식에도. ですがこの大きな重要な奥義を自分が知っているだけではいけないでしょう。自分の子供にもその子孫にも 또 이 손자들에게 その孫たちにも 정말 자기가 정말 사랑하는 사람들 모든 そ 사람들에게 して自分が愛するすべての人に 그게 당연한 것이요. それは当然なことです。 그러면 진짜 행복하는 거예요. すると本当に幸せになります。 종합적인 축복이 다 따라옵니다. 総合的な祝福がついてきます。 할렐루야. 자, 그러면 구체적으로 그럼 어떻게 하면 하나님을 사랑하고 그 말씀을 따라갈 수가 있겠습니까? ではどうすれば神様を愛してその御言葉について生きるでしょうか。 막 이 좋은 약속을 구약 시대 사람들은 다 놓치고 그렇지 못했어요. この重要な約束を旧約聖書の人々はすべて取り逃して守り行うことができませんでした。 그게 구약 성경의 스토리입니다. それが旧約聖書のストーリーで 근데 す。 우리는 이게 되어지도록 하나님이 하셨다 이 말이죠. ですが私たちはこのことができるように神様がなさいました。 예, 그게 이제 세마 운동입니다. それがシェーマの運動です。 이게 이 6장 4절에서 7절 말씀이 아주 그게 핵심입니다. 新明記6章4節から7節は本当にこのことの核心です。 이스라엘아 들으라. 聞きなさいイスラエル。 우리 하나님 여호와는 오직 유일한 여호와시니. 主は私たちの神、主はただ一人である。 이렇게 해석해 보면 이게 정말 하나님만 사랑할 수 없습니다. ですがこう言われただけで本当に心から神様を愛するかというとそうではありません。 구약 시대 때도 계속 하나님은 한 분이다. 다른 것은 다 귀신이다, 마귀다. 그래 하나님만 사랑하라 그렇게 가르쳤어요. 旧約時代何度も主はただ一人である。他の神々は偶像である。それらを拝んではならない。ただ私だけを愛しなさいということは何度も書かれていました。 그런데 안 됐단 말이죠. でもイスラエルの民は愛することができませんでした。 그렇게만 해가지고 하나님은 한 분이다. 神はただ一人だから。 일본은 너무나도 이게 신의 개념이 없어요. 하나님 개념이. もちろん日本はあまりにも本当の神に対する概念がない国 뭐든지 ですが、 신이라고 하는 나라니까 너무 하나님 개념이 없는데 もう何でも神だというので本当の神様というものに対する概念がないんですけれども、 그렇다. 하나님이 오직 한 분이다. そうだ神はただ一人だ。 그리고 창조과학이라는 것이 어떤 목사님은 열심히 그걸 했단 말이죠. ある創造科学の牧師先生は本当の神はただ一人ですということを強く主張されます。 그런데도 안 돼요. でもそれがうまくいきません。 그게 이유가 구약 시대 때는 그렇게만 했는데 그게 한계였습니다. なぜでしょうか。これが旧約聖書の限界でもありました。 우리는요 그리스도께서 하나님이 한 분신 그 한 분 외아들이 오셔서 한 분 하나님이 십자가에 죽으신 것입니다. 私たちはこのことを知っています。このただ一人である神様がご自分の一人子であるキリストを使わしてくださって十字架で死なせることまでなさいました。 하나님께서 한 분밖에 없는 외아들을 우리를 위해서 죽어주시게 했어요. 神様がただ一人子の御子を私たちのために死なせました。 그래서 십자가에서 다 모든 문제를 해결했습니다. そしてこの一人子であるキリストが十字架で全ての問題を完了しました。 진짜 우리를 괴롭혔던 그 마귀 사탄을 완전히 머리통을 깨트렸어요. 私たちを苦しめていた悪魔サタンの頭を完全に踏み砕きました。 정말 그래서 이제 우리를 괴롭히는 존재는 이제 완전히 우리에게는 사라졌습니다. ですから私たちを苦しめる存在は完全に私たちから消え去りました。 그리고 정말 모든 죄를 영원히 용서해 주셨어요. そして全ての罪を永遠に許してくださいま 과거, した。 현재, 미래, 지금까지 다 영원히 용서했어요. 過去、現在、未来の全ての問題まで永遠に解決してく 그래서 ださいました。 조금이라도 저주가 오지 않도록 ですから少しも呪いがないように 그렇게 우리를 구원해 주셨어요. 私たちをそのように救ってくださいまし 자기 た。 하나밖에 없는 외아들을 죽여주시고 ただ一人しかない一人子を死なせてくださって
그리고 부활하셔서 성령을 そ 보내주셨습니다. の一人子は復活して聖霊を使わしました。 하나님은 한 분이신데 성부, 성자, 성령 하나님이십니다. 神は一人なのですが、父、御子、聖霊の神様です。 하나밖에 없는 외아들을 죽이시고 この御子、一人子イエス様は死んでくださり、 또 그것도 부족해서 또 하나밖에 없는 한 분 이 성령님을 보내주셔서 しかもそれでもとどまらず、ただ一人しかいない御霊聖霊様まで私たちに使わしてく 우리 だ 안에 さっ 와서 て、 계시도록 今私たちと共におられるように、 그게 바로 하나님과 나와 하나 되는 것이에요. こうして神様と私たちは一つになりました。 예수님과 나와 하나가 イ 돼요. エス様と私は一つになりました。 그렇게 우리를 사랑했습니다. 私たちをそこまで愛してくださいまし 그리고 た。 문제가 없죠. ですから問題がありません。 한 문제도 없어요. 하나님이 함께 何の 산다니까. 問題もありません。神様が共におられるのですから。 내 인생 주님이 책임져 주세요. 私たちの人生、主が責任を負ってくださいます。 나는 주인이 아니에요. もう私は自分の主人ではありません。 주인이 될 필요가 없어요. 自分が主人になる必要もありません。 하나님보다 내가 못 神 오니까. 様より自分は足りないでしょう。 하나님은 완벽하게 책임진단 で 말이에요. も神様は完璧に責任を負ってくださいます。 그래서 여호와는 나의 목젖이 내게 부족함이 없으리로다. ですから主は私の羊飼い、私には乏しいことがありません。 그리스도로 충분해요. キリストで十分です。 또 그만도 감사한데 우리를 양자 삼아 주셨어요. しかもこれだけでももう十分に感謝なのですが、さらに私たちを養子にしてくださいました。 양자란 말은 원래 아들이 있는데 그 아들과 똑같은 이 지혜를 줬다는 말이에요. 養子ということは本来神様の御子はいらっしゃるんですけれども、神の子供では全くなかった私たちを受け入れて、その本当の御子と同じ祝福と権威をくださったということで 예수님과 す。 똑같은 지혜를 줬다 이 イエス 말이죠. 様と同じ地位が与えられました。 하나님의 가족으로 삼아 神 주셨어요. 様の家族にしてくださいま 한 し 분 た。 하나님이 우리를 가족으로 삼아 一 주셨다니. 人である神様が私たちを家族にしてくださいました。 이것을 정말 알으라는 거죠. このことを本当に知りなさいということです。 이걸 들으라는 거죠. このことを聞きなさいと言っています。 아멘. 하나님 자녀들아 들으라. 神の子供たちを聞きなさい。 우리 하나님은 이렇게 우리를 사랑했다. 神様はこんなにも私たちを愛してくださった。 자꾸 들으면은요 이해가 돼요. 聞き続けると理解できます。 여기 사기꾼 말도 자꾸 들으면 믿어져 버립니다. 例えば詐欺師の言葉であっても聞き続けるとそうなのかなと 근데 信じられてしまいます。 이 어마어마한 하나님의 그 축복을 우리가 안 듣는단 말이죠. ですがこんなにもものすごい神様の祝福の御言葉事実を私たちが聞いていないわけです。 다 받아놓고도 모르니까 안 믿으니까 못 누리니까 거지처럼 산단 말이죠. すると神様の子供として全部いただいておきながらもその事実を知らないので何もないかのように生きていってしまいま 그래서 す。 로마서 10장 17절 믿음은 들음에서 나며 ですからローマ10章17節に信仰は聞くことから始まり 그리스도의 믿음은 그리스도의 말씀으로 말미암니라. 聞くことはキリストについての御言葉によるの 뭘 です。 듣느냐? 그리스도의 복음을 듣는 것이에요. つまり何を聞くのでしょうか。キリストの福音について聞きます。 또 이게 계시록 1장 3절에 보면 이 예언의 말씀을 듣는 자와 읽는 자와 지키는 자가 복이 있다. また黙示録1章3節ではどんな人を幸いだと言っているでしょうか。この預言の言葉を朗読する者とそれを聞いてそこに書かれていることを心に留める人々は幸いである。 이 복음을 들으라는 거죠. この福音を聞きなさいと言われます。 그걸 히브리 말로 쉐마라고 해요. これをヘブル語でシェーマというのです。 이 구원의 말씀을 들으라는 こ 거죠. の救いの言葉を聞きなさい。 우리는요 딱 금방 잃어버립니다. 私たちはすぐ忘れてしまいます。 다른 건 다 잊어버리는데 이건 빨리 잊어버리도록 되어 있어요. 他のことは忘れないんですが、なぜかこの福音だけはすぐ忘れてしまいます。 그러니까 항상 들어야 で 합니다. すからいつも聞き続けることが 계속 大事です。 들으면은요 이게 각인이 돼요. 聞き続けていると刻印されます。 내 인생은요 이제 저주 끝났다. 自分の人生の呪いは本当に終わった。 하나님이 외아들을 보내주셔서 내 인생을 다 책임지시는구나. 神様が一人子を使わしてくださるほど私を愛してすべての問題を完了してくださった。 나를 괴롭히는 이 마귀 이 존재는 완전히 이제 끝났다. 私を苦しめる悪魔サタンは完全に打ち砕かれた。 나는 이제 혼자가 아니라 진짜 그 하나님이 나와 함께 계신다. もう私は一人ではなくて神様がいつも共におられる。 나는 진짜 하나님의 양자가 됐다. 私は神様の養子になった。 가족이 됐다. 家族になった。 뭐가 부족한 것이야? もう何も足りないものはない。 그게 각인이 되란 말이죠. このことを刻印することです。 그러면 상인 반응이 나옵니다. すると反応が生じるでしょう。 하나님 사랑합니다. 神様を愛するように 주님 なりま 사랑합니다. す。主を愛するようになります。 그 반응이 될 때까지 드러나는 거죠. この反応が生まれるまで聞き続けることです。 오늘은 마음을 다해서 いつまで愛せるように心を尽くし 뜻을 て、 다해서 精神を尽くして、 힘을 다해서 力を尽く 이 して、 모든 인격과 모든 걸 다해서 하나님 사랑할 만큼
내가 그게 하게 되라 이 自 말이죠. 分の心、精神、人格のすべてを尽くして神様を愛するようになるまで刻印することが必要です。 넌 5절 너는 마음을 다하고 뜻을 다하고 힘을 다해 내 하나님 여호와를 사랑하라. ですから5節、心を尽くし、精神を尽くし、力を尽くしてあなたの神、主を愛しなさい。 오늘 내가 내게 명령한 이 말씀을 너는 마음에 새기라. 私が今日あなたに命じるこれらの言葉をあなたの心に刻みなさい。 그래서 계속 복음을 듣는 것을 이게 신앙생활입니다. ですからこのように福音を聞き続けることが信仰生活です。 그러면 하나님 사랑하게 돼요. すると神様をおのずと愛するようになります。 사랑하는 만큼 행복해집니다. そして愛するほど幸せになります。 사랑하는 만큼 모든 환경이 바뀌어요. 愛するほど自分の環境もすべて変わります。 사랑하는 만큼 하나님 말씀을 따라갑니다. 愛するほど神様の御言葉についていきます。 여러분 사랑하면은요 그 사랑하는 이 상대를 위해서 뭐든지 하려고 해요. 皆さん例えば誰かを愛するとこの愛する誰かのために何でもしてあげたくなります。 사랑하는 사람이 뭐 먹고 싶다면 어디서든 사다 갖다 주고 싶어요. 愛する人がこれを食べたいというともうどこでもいいから手に入れてあげたいと思うでしょう。 진짜 사랑하는 사람이 뭐 원한다면은요 진짜 뭐든지 어떻게든 뭐 찾아온다니까. 本当に愛する 갖다 人 준다. が願うものがあるならばどうにかしてでも手に入れてそれをあげたいと思います。 근데 사랑하지도 않는 사람한테 사랑하는 사람이 부탁하면 하더라도 억지로 오는 거죠. でも愛してもいない人から何をお願いされてもそれを答えたとしてもそれは無理やり義務としてやっているわけです。 행복하지도 않아요. 幸せでもありません。 근데 사랑하는 사람을 위해서 하면은 행복해. ですが愛する人のためにすることならどんなことでも幸せでしょ 그게 성경의 주제입니다. う。それが聖書のテーマで 이게 す。 율법이란 뭐냐? 하나님 사랑하라. 立法とは主を愛しなさい。 또 하나님의 명령대로 이웃을 사랑하라. また主の御言葉通り隣人を愛しなさい。 근데 하나님 사랑하고 싶고 이웃을 사랑하고 싶은데 그게 안 되지는 것이에요. もちろん神様を愛したいし隣人も愛したいんですができません。 또 이거 이웃을 사랑하는 것을 더 구체적으로 얘기한다면은 성도 사랑하는 것이죠. 隣人を愛するとはもっと具体的に言うと生徒同士愛し合いなさいということです。 구약 시대 때 이웃은 유대인들을 말해요. 자기들 형제들을 말하는 旧 거예요. 約時代における隣人とはユダヤ人同士自分の兄弟姉妹同士のことですから。 유다인들은 12부족인데 다 자기 부족끼리 모여 삽니다. ユダヤ人は12部族がありますがそれぞれ部族ごとに生活しています。 이웃이란 말은 자기 똑같은 가족들이에요 다. ですから隣人といってもみんな同じ血族であるわけです。 그러니까 성도를 말하는 거죠. つまり教会の生徒のことです。 용서하는 것이에요. 許すこと、 용서하는 것. 許すこと、 또 렘넌트 운동하는 것. またレムナント運動をすること 또 아직 예수를 믿을 사람들, 하나님의 자녀인데 자녀될 사람인데 아직 안 믿는 사람들을 구원해내는 것. またこれから信じて神様の子供になるけれどもまだ信じていない人たちを救い出すこと 근데 그게 쉬운 게 아니란 말이죠. ですができないわけです。 하나님 사랑하지 않으면 안 되는 거예요. 主を愛さないといけません。 그러니까 하나님 사랑하지 않는 사람한테 그거 하라면 부담이죠. 主を愛していない人にそうしなさいと言ってもそれはプレッシャーと負担にしかならないでしょう。 막 억지라도 해드려도 응답 축복을 받아요. もちろん無理やりやっても祝福はあります。 그런데 그렇게 하나님 원하지 않죠. ですがそれは無理をしていることですし神様が望んでいることでもありません。 진짜 마음을 다하고 뜻을 다하고 힘을 다해서 本当に心を尽くし精神を尽くし力を尽くして 주님 사랑할 수 있는 그런 은혜를 우리가 하나님은 우리를 주십니다. 主を愛するようになるこの恵みを神様はまず私たちに与えてくださいます。 아멘. 구약 시대는 그거 안 주고 그걸 못 누리고 하기 때문에 실패를 했단 말이죠. 旧約時代はこの愛の味わいがないままただ立法だけを何とか果たそうとしたので結局はできなくなってしまいました。 이것을 이 은혜를 받으면 후대에게 그걸 가르칩니다. ですがこの福音の恵みがあるとそのことを次世代に教えることもできます。 자, 이 7절에 보면 내 자녀에게 부지런히 가르치며 7節これをあなたの子供たちによく教え込みなさい。 집에 앉았을 때든지 길을 갈 때든지 누워 있을 때든지 일어날 때든지 이 말씀을 강론할 あ 것입니다. なたが家に座っている時も道を歩く時も寝る時も起きる時もこれを唱えなさい。 그게 레므넌트 운동입니다. これがレムナント運動です。 정말 계속 듣게 하라 이거죠. もうし続けなさいと言っています。 계속 가르치라는 거죠. 教え続けなさい。 이게 정말 중요한 운동입니다. これが本当に重要な運動です。 나만 정말 하나님 사랑하고 모든 복을 받는 것이 아니라 우리 후대에게 그 다음 후대에게도 自分だけが神様を愛して祝福されるのではなく自分の次の世代にもさらにその次の世代にもです。
하나님을 사랑하는 이게 자녀가 되면은 하나님을 그리스도를 사랑하는 렘넌트가 되면은 진짜 모든 응답을 받습니다. 神様を愛するレムナントになれば全ての祝福を受けます。 이 하나님을 사랑하면요, 주님을 사랑하면 이 뇌도 굉장히 발전합니다. 神様を愛すると非常に脳も発達します。 정말 인격이 정말 훌륭하십니다. 人格が素晴らしくなります。 모든 응답을 받을 수밖에 없는 인생이 되는 거예요. 全ての答えを受けるしかない人生になります。 그것을 증명하는 사람들이 있는데 그 미국의 달라스 웰라드라는 교수가 어떻게 하면 하나님을 많이 사랑하고 하나님의 인격 같은 인격이 될 수 있는 성도를 만들까 될까 그걸 많이 고민을 했어요. このことを証明した人たちがいるんですが、アメリカのダラス・ウォラードという教授はクリスチャンとしてどうすればもっと神様を愛するようになるのか、どうすればもっと神様に聞き従ってそういう愛の信仰生活をすることができるかということを悩み続けました。 어떻게 하면 예수 그리스도와 같은 그런 인격, 성격을 만들까? どうすればキリストのような人格、生活になれるのか。 근데 나중에 죽을 때쯤 돼서 겨우 진짜 알게 됐어요. そして研究の中でもう晩年亡くなる直前にようやく分かりまし 그래서 た。 자기 제자 교수를 불러가지고 내가 이거 발견했는데 이것을 책으로 당신이 쓰시오. 나는 이제 곧 죽기 때문에 그럴 힘도 없으니까 이걸 쓰세요 하고 부탁을 했어요. そして自分の弟子の教授に自分の発見を教えて、あなたがこれをもっと整理して発表してほしい。もう私は死んでしまうからそれができないけれどもあなたに任せると残しました。 그리고 짐 와일드라는 교수가 그것을 썼습니다. そしてジム・ワイルドという教授がこういう研究を発表しました。 그러면 사람은 이 누군가로부터 사랑을 받으면은 그 사람을 사랑하게 된다. 人間は誰からか愛されるとその人を愛するようになる。 그리고 그 사람의 인격으로 바뀌어진다. そして愛した人の人格に変わっていく。 그것을 발견했어요. このことを発見しました。 뇌과학을 연구해가지고 脳科学の研究です。 신학자인데 뇌과학 연구원 사람이었어요. 神学者でもあったんですが脳科学の研究者でもありました。 그리스도 인격이 되려고 해도 안 되는데 그리스도를 사랑하면은 그리스도 인격으로 바뀐다는 것을 발견한 거죠. 立法的にキリストの人格になろうとしてもできないのですが、キリストを愛するとおのずとキリストの人格に変わっていくということです。 그 누구를 사랑하느냐에 따라서 사람의 인격이 바뀌는구나. ですから私たち人間は誰を愛するかによって人格が変わっていくと。 그러니까 하나님을 정말 그리스도를 사랑하면 그리스도 인격이 되어지는 거예요. そこで本当に神様を愛してキリストを愛するとキリストの人格に変わっていく 그러니까 んです。 하나님의 이 말씀이 정말 너무나 과학적인 で 거죠. すからこの神様の御言葉聖書がもう科学的にもまさしくそうであることが分かります。 나를 사랑하면은 私を愛すると 내 인격이 되고 私の人格にな 내 り、 인격을 가지고 있으니까 그렇게 이웃도 사랑하고 전도 운동하고 렘넌트 운동 한다 이거죠. 私の人格を持っているから隣人を愛し教会を愛しレムナント運動もできるようになると主はおっしゃ 그래서 っているわけです。 모든 행복해진다. そして全て幸せになる。 사람들이 왜 이렇게 삶이 힘듭니까? どうして今息苦しい時代になっているでしょうか。 하나님을 사랑하지 못하니까. 神様を愛していないからで 왜 す。 사랑하지 못합니까? どうして愛していませんか。 구원을 받지 못했기 때문에. 救われていないからです。 마귀의 종이니까 말이죠. 悪魔の奴隷だからです。 그러니까 하나님 사랑할 수 없어요. ですから神様を愛せません。 또 구원받은 사람도 하나님의 사랑, 구원에 대해서 잘 몰라요. また救われた神様の子供であっても自分が受けた救いがどのようなものか、福音がどんなに愛であるかよく分かりません。 믿기까지는 하는데 그렇게 사랑은 안 해요. 信じることまではしているんですけれどもそんなにはよくわからないし、 それに応えて愛することもしていませ 그리고 ん。 인격이 그렇게 안 되니까. ですから愛していないと人格も変わらない。 그런데 인격이 안 된 상태에서 용서해라 안 되는 거죠. 人格が変わっていない状態で許しなさいと言われてもできないでしょう。 자, 교회를 위해서 하나님 나라를 위해서 헌신하라 안 되는 거죠. 神様を愛していない状態で教会のために生徒のために献身して使いなさいと言われてもできません。 하더라도 억지를 줄 수밖에 やっ 없죠. ていてもそれが無理やりなものになるしかないでし 그래서 ょう。 주님은 우리를 먼저 사랑했어요. ですからそれをご存知でまず神様の方から私たちを愛してくださいま 어떻게 し 해요? た。 우리가 아직 죄인 됐을 때 どれほどまででしょうか。私たちがまだ罪人であった時 그래도 に 우리를 위해서 죽으심으로 キリストイエスが私たちのために死んでくださったことにより 하나님께서 우리에 대한 사랑을 확증하셨느니라. 神は私たちに対するご自身の愛を明らかにしておられます。 계속 정말 복음을 내가 알수록 믿을수록 들을수록
하나님이 주님이 이렇게 나를 사랑하구나. 福音を聞くほど、本当に神様の愛を知るほど、こんなに神様は私を愛してくださっているんだ。 내 인생이 모든 문제 끝났구나. 私の人生の問題はすべて終わったん 진짜 だ。 끝났구나. 本当に終わったんだ。 정말 나와 함께 계시는구나. 本当に私と共におられるんだ。 나는 양자가 됐구나. 私は神様の養子なんだ。 자녀가 됐구나. 神様の子供だ。 7가지 축복, 자녀 축복을 다 받았다. 神様の子供として7つの祝福を受けている。 아예 알수록 믿어질수록 사랑이 되는 거죠. 知れば知るほど、信じれば信じられるほど神様を愛するようになりま 그러면 す。 그 인격 가지고 사람을 대하고 일을 하고 가르치면 그 사람도 바뀌어지는 거죠. するとキリストの人格に近づいていきますし、その人格を持って人に接し、また教えることによってその相手も変わっていきます。 이 독일의 칼 비트라고는 목사가 조금 자녀가 조금 지적으로 좀 떨어진 자녀가 태어났어요. ドイツにカール・ビッテという牧師がいました。彼には息子がいましたけれども、早く生まれすぎてしまって少し知的に障害もありました。 그런데 하나님의 말씀에 이 말씀의 기준에서 정말 인격적으로 대하면서 사랑으로 대하면서 교육을 시켰어요. ですが神様の御言葉に基づいて本当に人格として接しながら神様の愛で教育していきました。 근데 지금까지도 그 기록이 깨지잖아요. 기네스북에서 12살에 박사가 됐어요. そしたらこの息子が12歳で博士になりました。これは今もギネスブックに載っていて未だに更新されていません。 그리고 정말 교수로서 법대 교수로서 아주 유능한 교수였습니다. 아들이. 非常に法学の優秀な教授になりました。 그래서 칼 빗대 교육법이라는 게 유명합니다. それでビッテ式教育法というのが有名になっています。 근데 이 자녀를 인격으로 사랑으로 가르쳤더니 아이가 그렇게 뇌가 부족했던 그 자녀가 뇌가 발전하고 천사가 됐다는 거죠. 少し知恵遅れな子供だったんですが、本当に人格的に愛を持って本当に接して、そして教育したところ、まさに天才に変わったわけです。 그래서 그 책에 행복한 천재로 자식을 키우려고 하면은 사랑으로 가르쳐라. ですから彼の著作の見出しには、本当に幸せな天才にしたいならば愛を持って教えなさいと書かれています。 또 사랑은 의무로 가르치는 것보다도 더 위대하다. そして愛は義務より偉大である。 내 자식이니까 가르친다. 子供だから教えないといけない。 나는 교사니까 가르친다. 教師だから教えないといけない。 그런 의무적으로 하면은요 별로 아닙니다. このような義務ではあまり効果はないということです。 정말 사랑으로. 本当に愛して。 그래서 우리가 랩넌트 운동하는 거죠. だから私たちはレムナント運動をします。 요즘 다 있는 뭐 보육원에 다들 맡기지 않습니까? 보육원에 다 의무적으로 그러지 누가 그 사랑으로 합니까? 最近みんなお母さんが働いている方が多いですから保育園に預けていますけれども、でもそこの保育園が誰がこのように愛してしますか？仕事だからしているのではないでしょうか。 뭐 사고 안 날려고 그냥 의무적으로 하는 거죠. もう何とか事故を起こさず苦情が来ないようにもう義務で世話をするわけです。 사랑으로 하는 사람 없어요. 本当に愛を持ってするかいるでしょうか。 왜 사랑이 없습니까? どうしてできませんか？ 받은 사랑이 없는데 受けた愛がないのにできますか？ 하나님으로부터 받은 사랑이 없는데 어떻게 사랑할 수가 神 있어요? 様から受けた愛がないのにどうして神様のような愛で接することができますか？ 그러니까 이 악순환이 되는 で 거죠. すから悪循環が続いていくわけです。 자기도 사랑 못 받았어요. 自分も愛されていない。 자기도 사랑 못 받았기 때문에 사랑 줄 수 없어요. ですからその愛を知りません。当然与えることもできません。 그래서 우리가 그리스도 보육원 하는 이유가 그것입니다. ですから私たちがキリスト保育園や切り株保育士をしているのはそういう理由です。 정말 아이들이 예수 그리스도의 그 복음을 알고 하나님의 사랑을 안다면 달라집니다. 子供たちが神様の愛、キリストの愛を知ると変わります。 복음을 알면은 福音が分かると、 복음을 알면 하나님 사랑합니다. 福音が分かると神様を愛するよう 그리고 になります。 복음을 누리는 사람이 교사로서 정말 그 사랑으로 복음만 사랑이지 자기는 뭐 사랑 않고 그냥 의무적으로 하면 그것도 의미가 없지 않아요. 함께. そして福音を持っているこの教師が共に教えることです。人間的な愛ではなく、本当に神様が私たちを愛してくださったその愛を持って教えることです。 주님이 우리한테 뭐라고 했어요? 神様は私たちに何と言われましたか？ 똑같은 말씀이 요한복음 21장에 나와요. この新明記と同じ内容がイエス様がヨハネ21章でおっしゃっています。 베드로에게 찾아와서 ペテロにやってきて、 나 사랑하느냐? あなたは私を愛しますか？ 3번이나 질문합니다. 3回も質問しました。 그리고 사랑한다 오니까 愛しますと答えたら、 내
어린 양을 먹여라. 私の子羊を飼いなさい。 렘넌트 키워라 이거죠. レムナントを育てなさいという 믿음이 ことです。 어린 성도들을 키워라는 거죠. また、まだ信仰の若い生徒を育てなさいということです。 섬기라는 거죠. 使いなさいと。 똑같은 말씀이에요. 이게. 同じ言葉です。 주님은 똑같은 하나님이니까 なぜならイエス様も同じ神様ですから。 모든 행복이 옵니다. するとすべて幸せになります。 모든 응답을 누리는 방법입니다. これがすべての答えを受ける秘訣です。 아멘. 그래서 이제 내년부터는 이 서미트 스쿨을 만들어서 초등학교생들도 정말 그렇게 되도록 来年は小学生を対象にサミットスクールも行ってレムナント教育をしていきます。 오늘 이게 서미트 스쿨에 대한 설명이었는데 딱 맞도록 또 하나님이 또 신명기를 이렇게 말씀을 주셨습니다. 今日午後にサミットスクールの説明会があるんですが、神様がちょうどタイミングを合わせて新明記の御言葉をくださいました。 정말 하나님 이 세상에서 정말 우리가 응답받는 방법입니다. これが私たちがこの世で全ての答えを受ける秘訣です。 그때 정말 렘넌트들한테 각인을 시켜주는 거예요. レムナントの時に刻印しなければなりま 정말 せん。 렘넌트들이 하나님 그리스도의 사랑을 알도록 レムナントたちが神様の愛を、キリストの愛を知るようにす 또 るべきで 그리스도의 す。 사랑을 가진 사람으로부터 받는 사랑을 알도록 またキリストの愛を受けている人から愛されるようにするその愛です。 그 말씀을 계속 이 각인을 시켜나가고 있어요. この御言葉を刻印し続けること。 그래서 이마에다도 그것을 하나님 사랑하고 하나님 명령을 따르라 이 말씀을 계속 붙이고 이마에 붙이고 글씨 써서 리본을 해서 팔에 감고 그리라고 했습니다. その後を見ると印としてあなたの手に結びつけ、記章として額の上に置きなさいとあるでしょ 근데 그대로 지금도 유대인들은 랍비들 유대인의 교사들 보면은 여기 여러분 보면 알지만 이걸 붙이고 다닙니다. う。今もユダヤ人の教師であるラビたちはこの箱にこの新明記の言葉を書いていつも額につけています。 그리고 열어보면은 그 말씀이 들어있어요. 開けてみるとその新明記の言葉があるんです。 이보다는 좀 적는데 이게 좀 크게 만든 거예요. 本当はこれよりもう少し小ぶりなサイズなんです 이렇게 が、 붙이고 다니면 좀 불편하잖아요. さすがにこのサイズだと額にはつけてられないですね。 이보다 반절 정도는 적어요. これの半分くらいの大きさです。 그리고 이게 여기다가 이제 글씨를 써가지고 팔에 감고 다녀요. そしてこの革紐にも新明記の言葉が書いてあって、これを手に結びつけているわけです。 4절 5절을 그렇게 계속 하는 거예요. 4節と5節をそこまでしてずっと身につけています。 마음을 다하고 힘을 다하고 마음을 다하고 생각을 다하고 힘을 다해서 오직 여호와를 사랑하라. 心を尽くし、精神を尽くし、力を尽くして、あなたの神、主を愛しなさい。 계속 그 말씀을 묵상하라. その御言葉を黙想し続けなさいとい 근데 うこと 우리는 です。 그리스도께서 우리가 어떤 복음을 받았는지, 어떤 구원을 받았는지 私たちはキリストからどんな救いをいただいたか、 그걸 계속 묵상하는 것이죠. そのことを黙想し続けましょう。 그러면은 하나님 그리스도면 오직 그리스도가 되는 것이죠. するとただキリストになります。 그게 우리가 이제 복음적으로 해석한 것입니다. これが福音的な解釈です。 그래서 그 쉐마 운동은 바로 새 절기 운동입니다. ですからシェーマ運動とはすなわち3つの祭りの運動でもあります。 우리가 138 운동이에요. 138の運動です。 출애굽기 23장 14절 보면은 꼭 1년에 3번 절기를 지켜라. 出エジプト記23章の14節を見てみると、年に3回私のために祭りを行いなさいと言われています。 즉 애굽에서 해방된 것. どういうことか、エジプトから解放されたこと。 유월절 피를 바르니까 어린 양 피를 바르니까 해방됐다. 子羊の血を塗った時にエジプトの奴隷から解放された杉越の祭り。 그 구원을 계속 누리라. この救いを味わい続けなさい。 예수님의 십자가로 인해서 인생의 모든 영원한 문제가 영원히 문제가 끝났어요. 十字架によって人生のすべての問題は完了しました。 하나님의 자녀가 됐어요. 神様の子供になりました。 정말 양자가 됐어요. 養子になりまし 하나님 た。 함께 하세요. 神様が共におられます。 이것을 오순절처럼 50일, 오순절이라면 50일이에요. そのことを五巡節というのは50日の間ということ 50일 です。 동안 아침부터 저녁까지 계속 양 잡고 피 들이고 태워서 계속 그걸 누렸습니다. 50日の間、朝から晩まで羊をほふって捧げ物をしながら、この救いの福音を味わい続けました。 그게 중요한. これがとても重要な内容で 그 す。 충분히 그렇게 되어지면 야 뭐 정복이 되는 거예요. そして十分にこの福音が刻印されると、もうあとはおのずと神の国を建てていくことができます。 여러분이요, 나는 예수 한 분으로 그리스도 한 분으로 충분합니다. 皆さんが私はキリスト一人で十分です。 완전합니다. もうキリストが完全です。 예수 한 분으로 나는 전부입니다. イエス様一人で全てです。 어떤 것 조건도 필요 없습니다. もう他の何にもいりません。 그 정도로 되면은 뭘 해도 성공해요. それくらいになると
と何をしても栄えます。 어떤 일이 있어도 행복해요. どんなことがあっても幸せです。 그게 되는 것이 신앙생활의 목적입니다. こうなることが信仰生活の目的です。 그게 예배예요. それが礼拝 그렇게 です。 되도록 하기 위해서 예배를 드리는 そう 거예요. なるように私たちは今日礼拝しています。 그를 위해서 기도하는 것입니다. そのために祈っていま 그런 す。 기도는요, 뭘 달라고 하는 것이 기도가 아니라 ですから祈りとは何かをくださいではなくて、 하나님의 그리스도께서 나한테 뭐 어떤 이 구원을 주셨는가, 뭐 어떤 사랑을 줬는가를 누리는 것입니다. 神様が私にどんな救いをくださったかを味わうことです。 참 왕, 참 세상 선지자로서 진짜 모든 문제를 해결했다. 誠の王、誠の大祭司、誠の預言者として全ての問題を解決してくださ 십자가에서 い 다 ました。 이뤘다. キリストで完了した。 그것뿐만 아니라 성령까지 し 보내주셨다. かも聖霊まで使わせてくださ 그래서 いまし 하나님 た。 나와 함께 하신다. ですから神様が私と共におられます。 성령은 하나님이세요. 聖霊は神様です。 나와 함께 하세요. その方が私と共におられます。 하나님 자녀 삼아 神 주셨어요. 様の子供とされました。 그것을 정말 감사해 보세요. このことを本当に感謝してみましょ 그러면 감사하면은요, 하나님 사랑합니다 고백이 되죠. う。すると神様を愛しますと告白が出てきます。 그러니까 기도는요, 하나님 사랑합니다 이 말 듣기를 주님이 원하세요. ですから私たちが祈りを通して神様に愛していますということを神様は願ってお 내가 られ 정말 ます。 하나님 사랑합니다. 私は本当に神様を愛していま 나는 す。 주님 한 분으로 충분합니다. 私は主あなた一人で十分です。 그러면요, 흑암은 영원히 떠납니다. その時暗闇は永遠に逃げ去ります。 질병 다 치유돼요. 病はすべて癒されます。 예, 그것으로 행복합니다. そのことで幸せになります。 그러면은요, 뭘 달라고 것이 아니라 주님의 소원이 무엇입니까라고 거꾸로 우리가 질문해요. こうなると主を愛しますので何かをくださいではなくむしろあなたのために何ができますかと尋ね返すことができるようになります。 내 어린 양을 먹여라. そこで主が言われるのは私の子羊を飼いなさ 내 い。 자녀들을 정말 그렇게 만들어라. あなたの子供たちをこのようにしなさい。 정말 하나님의 나라를 이루라. 神の国を建てなさい。 일본을 하나님 나라 복음화 시켜라. 日本語を神の国に福音化しなさい。 내가 너와 함께 있다. 私があなたと共にいます。 다 하도록 능력 す 주시겠다. べてできるように能力も与えます。 이번 그 중직자 세계 중직자 메시지가 뭐냐면은 하나님의 그 소원인 것을 복음화예요. 복음화. この度の世界住職者大会の内容は何でしたか？神様の願いは福音化です。 복음화 일본 복음화. 日本福音化です。 그 속에 있으면은요 다 하나님 주신다. この神様の願いの中にとどまれば、すべて神様が与えてくださる。 돈을 버는 눈이 열려요. もう経済を得る力が与えられます。 재물을 능력을 주신다니까. なぜなら富を築き上げる力をくださると約束されました。 하나님의 나라를 위해서 정말 목적을 위해서 하려는 사람에게 그 왜 주십니까? 神の国という目的を置いてするものに神様が与えてくださらないはずがありません。 그 운동하려면 돈이 필요하니까. 神の国の運動をするためには経済が必要ですから。 렘넌트 운동하려면 돈이 レムナン 필요하잖아요. ト運動にも必要でしょう。 전도 선교하려면 돈이 伝 필요하잖아요. 道宣教にも経済が必要です。 건강도 필요하잖아요. 健康も必要です。 그러니까 부어주시는 거예요. ですから主があふれんばかりに注いでくださいます。 행복도 부어주시고 행복도 주시고 幸せもくださいます。 건강도 주시고 健康もくださいます。 경계도 주시고 経済もくださいます。 모든 걸 더 넘치게 해주시는 거예요. すべてをあふれるほど注いでください 그게 ます。 하나님의 약속입니다. これが神様の約束です。 그건 빼놓고 또 예수 믿으면 돈 부자 되고 건강된다. 그것은 기복주의고 ですがこの部分を逃してイエス様を信じているんだからうまくいくはずと思うのはご利益主義でしょう。 또 어떤 사람은 또 예수 믿는 건 부자 되고 건강한 것은 관계 없고 뭐 그건 안 좋은 것이다 이상하게 생각하는 것은 그것은 이건 가난주의고 あとは真逆にもうイエス様を信じているのにそれで祝福されたいとか答えられたいとかもうそんな生臭なものはいけないともっとそういうものではなく関係ない話だと思うのはこれもまた違う考えですし 옛날 그 수도사들이 그래서 다 세상 떠나 중처럼 산속에 가가지고 혼자 기도하고 昔 그런 の 시대가 있었어요. 昔の修道士たちの考え方ですね。もうこの世とは全く関係なく山にこもるそういう禁欲主義です。 다 그게 사단의 속임수죠. ですがどちらもサタンの騙し事です。 정말 주님 사랑하면은 本当に主を愛すると 그렇게 안 돼요. そんな風には偏りません。 주님 말씀을 이루고 싶어요. 神様の御言葉を成し遂げたくなり 우리 ます。 자녀들이 그렇게 그런 인물이 되도록 만들고 싶어요. 自分の子供たちがそのような人物になるようにしていきたいです。 정말 한 사람이라도 그렇게 되도록 만들고 싶어요. また一人でも多くの生徒がそうなるように助けたいと思います。 하나님은 다 엄청난 은혜를 주세요. 神様はそのすべてにものすごい答えと祝福をくださいま 모든 す。 경제를 주세요. すべての経済をくださいます。 모든 것을 하나님이 은혜를 주세요. 神様がすべての恵みをくださいます。 그래서 정말 행복해집니다. ですから幸せになります。 그래서 신명기 33장 29절에 보면은 ですから新明記33章29節を見てみると
이스라엘이여 너는 행복한 사람이고 사람이로다. 여호와의 구원을 너같이 얻은 백성이 누구냐? 그는 너를 돕는 방패시오 내 영광의 칼이시로다. 내 대적이 내게 복종하리니 내가 그들의 높은 곳을 밟으리로다. 幸せなイスラエルよ、誰があなたのようであろう。主に救われた民、主はあなたを助ける盾、あなたの勝利の剣、あなたの敵はあなたにへつらい、あなたは彼らの背を踏みつける。 우리는 정말 행복한 사람이에요. 私たちは本当に幸せ者です。 우리 적이 사탄이요 이제 완전히 작살났습니다. 私たちの敵、悪魔は完全に踏み砕かれました。 우리에게 복종합니다. 私たちに今背を踏みつけられて従いま 우리가 す。 마귀를 밟아요. 私たちはサタンを踏みつけていま 그래서 す。 금년에 정말 이 마귀를 발로 밟고 이 차세대를 위해서 렘넌트 운동 30년. ですから本当に今年はサタンを踏み砕いて、そして伝道計画があります。 그게 우리의 금년 프랭카드 저기 금년의 슬로건입니다. 時代をサタンを踏み砕いて次世代を生かす30年、これが私たちの今年のスローガンでした。 마귀를 밟고 サタンを踏み砕いて、 정말 마귀를 밟지 않고는 30년 렘넌트 운동 못 하니까요. サタンを踏み砕かないと30年先まで続くレムナント運動はできませんから。 정말 그리스도 사랑하면은 本当にキリストを愛する 그리스도의 と、 말씀 キ 따라가면은 リストの御言葉についていくと、 그런 사탄이 사탄을 밟는 일이 サ 벌어집니다. タンを身動きもできないように踏みつける宮座が起きます。 30년의 전도 운동을 또 시작할 수 있어요. 30年先まで続く伝道運動を果たすことができます。 근데 금년도 전도 않고도 30년 하면 안 되니까 금년에 우리에게 주신 목적이 세 가지예요. ですが今年も伝道しないであとの30年を迎えることはできませんから、今年神様がくださった計画は3つです。 기도 계획을 세워라. 祈り計画、 즉 하나님을 사랑하는 시간을 계획을 세워라. すなわち神様を愛する時間をいかにどのように持っていくかという計画を立てることです。 다시 말해서 하나님이 그리스도가 나를 얼마만큼 사랑한가, 구원이 어떤 구원을 받았는가를 생각해 보라는 거죠. 神様が私をどんなに愛してくださったか、その救いがどれほどのものか考える時間を持つというこ 그리고 とで 하나님께 す。 반응하라는. そして神様に反応します。 주님 사랑합니다. 主を愛します。 그리스도 한 분으로 충분합니다. キリスト一人で十分です。 나는 그리스도 한 분은 충분합니다. 私はキリスト一人で十分です。 그런 기도 시간을 꼭 갖기를 주님을 축원합니다. そのような祈りの時間が必ずあることを願います。 그러면 또 한 가지 계획이 전도하고 싶어요. そして2つ目の計画が伝道計画です。 렘넌트 운동하고 싶어요. レムナント運動です。 그래서 크리스마스 시즌인데 최고의 전도 기회입니다. 今ちょうどクリスマスシーズンで最高の伝道のチャンスです。 이 시즌을 맞춰가지고 책이 발간됐어요. 꼭 여러분이 10권, 30권 이상 정말 싸다가 이 꼭 중요한 사람들, 꼭 전도하고 싶은 사람은 전달해 주기 바랍니다. このシーズンに合わせて伝道冊子を準備しましたので、必ず皆さんが持っていただいて皆さんの大事な人に伝えてください。 크리스마스 카드로 연합장 보내지 말고 이것을 보내주시기 바랍니다. 年賀状ではなくてクリスマスに一緒にカードと合わせてこの本をプレゼントしてあげてください。 정말 하나님이 기뻐하시는 일, 정말 하나님이 원하시는 일을 하는 최고의 행복된 최고의 한 해를 하나님께서 허락하실 줄 믿습니다. 本当に神様が喜んでおられる1年の終わり12月を迎えられると信じます。 기도하겠습니다. 하나님 감사합니다. お祈りします。神様感謝します。 저희들에게 정말 주신 구원의 사랑, 은혜 정말 누리도록 오늘 말씀 주신 것 감사합니다. 私たちに与えてくださった救いとそして愛の恵みに感謝いたします。 우리가 그리스도 한 번으로 충만하도록 은혜 부어 주옵소서. 私たちがキリスト一人で十分であるように恵みをください。 주님의 소원인 정말 렘넌트 운동, 전도 운동 할 수 있도록 축복하여 主の 주시옵소서. 願いであるレムナント運動、伝道運動をできるように働いてください。 모든 행복과 모든 경제, 모든 건강을 회복시켜 す 주시옵소서. べての幸せ、経済、健康を回復してください。 크리스마스를 맞아서 정말 하나님의 소원을 금년에 전도교회 이루게 하여 ク 주시옵소서. リスマスを迎えて今年の伝道計画を果たすことができるように主が祝福してくださ 후대에 い。 키우는 렘넌트 운동의 응답을 누리게 하여 ま 주옵소서. た次世代を育てるレムナント運動の答えを受けますように。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストのお名前でお祈りします。 아멘. アーメン。